ప్రైజ్ ద లార్డ్. దేవునామానికి మహిమ కలుగును గాక. రైస్ అండ్ షైన్ అనేటువంటి మన టీవీ కార్యక్రమంలోకి మిమ్మల్ని అందరినీ కూడా ఆహ్వానం తెలియజేస్తూ ఉంటున్నాం. పిల్లారా, మీరందరూ బాగున్నారా? మీరందరూ బాగుండాలని ప్రతిదినం కూడా మీకోసం మేము ప్రార్థన చేస్తూ ఉంటున్నాం. అలాగే ఈ సందేశాలు మిమ్మల్ని ఆత్మీయంగా బలపరుస్తున్నాయని నమ్ముతూ దేవుని సన్నిధిలో ప్రార్థన పూర్వకంగా ఒక్కొక్క సందేశాన్ని పరిశుద్ధాత్మ దేవుని యొక్క సహాయం ద్వారా సిద్ధపడతా ఉంటున్నాం. కనుక పిల్లరా, ఈ దినము దేవుని యొక్క వాక్యాన్ని ధ్యానం చేసుకుందాం. హల్లెలూయా. దేవుని యొక్క వాక్యాన్ని చదువుకుందాం. మార్కు సువార్త 4వ అధ్యాయము 35వ వచనం నుంచి 41వ వచనం వరకు బైబిల్ గ్రంథం నుంచి చదువుకుందాం. ఆ దినమే సాయంకాలం అయినప్పుడు ఆయన అద్దరికి పోదుమని వారితో చెప్పగా, వారు జనులను పంపివేసి ఆయనను ఉన్నపాటున చిన్న దోణిలో తీసుకొని పోయిరి. ఆయన వెంబడి మరికొన్ని దోణిలు వచ్చెను. అప్పుడు పెద్ద తుఫాను రేగి ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున దోణె నిండిపోయెను. ఆయన దోణి అమరమున తలగడ మీద తలవాల్చుకొని నిద్రించుచుండెను. వారాయనను లేపి, బోధకుడా, మేము నశించుపోచున్నాము, నీకు చింతలేదా అని ఆయనతో అనిరి. అందుకాయన లేచి గాలిని గద్దించి నిశ్శబ్దమై ఊరుకుండమని సముద్రముతో చెప్పగా, గాలి అణిగి మిక్కిలి నిమ్మలమాయెను. అప్పుడు ఆయన, మీరెందుకు భయపడుచున్నారు? మీరింకనూ నమ్మిక లేక ఉన్నారా అని వారితో చెప్పెను. వారు మిక్కిలి భయపడి, ఈయన ఎవరో, గాలియు సముద్రమును ఈయనకు లోబడుచున్నవని ఒకనితో ఒకడు చెప్పుకొనిరి. ఆమేన్. యేసుక్రీస్తు వారు ఒక దినము సాయంకాలం అయినప్పుడు ఆయన అద్దరికి పోవుదుమని, అనగా ఈ సముద్రం యొక్క మరి దాటి అవతలికి వెళ్ళాలని ఆయన నిర్ణయించారు. మరి ఆ సమయంలో అక్కడ కొన్ని దోణులు కనబడతా ఉన్నాయి. అయితే చిన్న దోణిలో, ఎలాంటి దోణి అండి? చూడండి, అక్కడ రాయబడి ఉంది, యున్న పాటున చిన్న దోణిలో ఆయనను తీసుకొని పోయిరి. చిన్న దోణి. యేసు ప్రభువారిని చిన్న దోణిలో వారు అద్దరికి తీసుకొని వెళ్తా ఉన్నప్పుడు, ఆ యొక్క ప్రయాణములో ఆ దోణి వెళ్తూ ఉండగా మధ్యలో చూసినప్పుడు అక్కడ పెద్ద తుఫాను రేగి అని రాయబడి ఉంది. చిన్న దోణిలో యేసుప్రభువారు ప్రయాణం చేస్తూ ఉంటే ఆ సముద్రంలో పెద్ద తుఫాను రేగిందంట. శిష్యులు భయపడిపోతూ ఉన్నారు. ఎందుకంటే చక్కగా చేపలు పట్టుకునే వాళ్ళం, హాయిగా చేపలను తినేవాళ్ళం, వ్యాపారం చేసుకుంటూ ఉండేవాళ్ళం. ఈరోజు ఈయనతో పాటుగా ఈ దోణిలో ఉండటం చేత మేము కూడా చనిపోతున్నాము అని వారు అనుకుంటూ ఉంటున్నారు. ఒకరితో ఒకరు మాట్లాడుకుంటున్నారు. ఏమనంటే, ఇదే రోజు మన చివరి రోజు. ఈరోజు మనందరం కూడా ఈ సముద్రంలో పడి చనిపోతాము అని ఒకరితో ఒకరు మాట్లాడుకుంటూ ఉంటున్నారు. ప్రియమైన దేవుని బిడ్డలారా, ఈ యొక్క దినం జ్ఞాపకం చేస్తూ ఉంటున్నాను. వారందరూ మాట్లాడుకుంటూ ఉంటే ఆ శిష్యుల్లో ఒక ఆయనైన పేతురు వచ్చి యేసు ప్రభుతో మాట్లాడుతున్నాడు. బోధకుడా, మేము నశించిపోతున్నాం, నీకు చింత లేదా అని ప్రభువుని పేతురు వెళ్ళి లేపుతున్నారంట. కారణం ఏంటంటే, యేసయ్య ఆ చిన్న దోణిలో అమరమున తలగడవాల్చుకొని చక్కగా నిద్రిస్తూ ఉంటున్నారు. కారణం ఏంటంటే, ఆయన మానవ రీతిగా ఎక్కువ సమయం మరి దేవుని పరిచర్యలో వాడబడుతూ అనేక గ్రామాలు తిరుగుతూ మరి అలిసిపోయినటువంటి
సందర్భాన్ని గుర్తు చేస్తూ ఉంటున్నారు. కనుక ఆయన చక్కగా ఆ నావలో నిద్రిస్తూ ఉంటున్నారు. నిద్రించిన ఆయన్ని శిష్యులు వదిలేశారు. వీళ్ళ పనులు వీరు చేసుకుంటూ ఉంటున్నారు. ఎప్పుడు యేసయ్య గుర్తుకొచ్చారు అంటే సముద్రం ఎప్పుడైతే పొంగిందో, ఎప్పుడైతే తుఫాను రేగిందో అప్పుడు శిష్యులకు యేసయ్య గుర్తుకొచ్చారు. వెంటనే యేసు ప్రభు దగ్గరికి వెళ్ళి లేపుతూ ఉంటున్నారు కదా. ఆ తుఫాన్ అనుకున్నది ఈరోజు యేసయ్యని, ఆయన శిష్యుల్ని అందరినీ కూడా నేను ముంచేస్తాను, ఇక సువార్త ఉండదు, పరిచర్య ఉండదు, ఏది ఉండదని ఆ యొక్క తుఫాన్ ఒకవేళ అనుకున్నదేమో. ఎందుకంటే చిన్నదోని కదండి. చాలాసార్లు చిన్న వాటిని చూసినప్పుడు పెద్దదైనటువంటిది మింగేస్తుందేమో అన్నట్టుగా ప్రవర్తిస్తూ ఉంటారు. హల్లెలూయా. కనుక ఇది నేను జ్ఞాపకం చేసుకుంటున్నాను. మన యొక్క వాక్యం ఏంటంటే చిన్నదోనే పెద్ద తుఫాను. చెప్పండి ఏంటి? చిన్నదోనే పెద్ద తుఫాను, లేక చిన్నదోనే పెద్ద సముద్రము. దోణి చాలా చిన్నగా ఉంటుంది, కానీ సముద్రము అయినా, నది అయినా, కాలువైనా అది చాలా పెద్దగా కనబడుతూ ఉంటుంది. మనుషుని యొక్క దృష్టిలో అలాగే ఉంది కదా. కాబట్టి ఈ సమయంలో జ్ఞాపకం చేస్తూ ఉంటున్నాను. ఆ పెద్ద తుఫాన్ అనుకుంది ఈ చిన్న దోణిను నేను మింగేయబోతున్నాను, నీటిలో ముంచేయబోతుంటున్నాను. ఎంతోమంది ఈ తుఫాన్లో మునిగిపోయారు. ఎంతోమంది ఈ యొక్క ఉప్పెన్లో కొట్టుకుపోయారు. నేను వీళ్ళు కూడా అలాగే చేస్తా అని చెప్పి ఆ తుఫాను చెలరేగిపోతూ ఉంది. వాస్తవానికి యేసు ప్రభు వారు వచ్చినటువంటి ధోనితో పాటుగా మరికొన్ని ధోనిలు కూడా వెంబడించినట్లుగా చూస్తున్నాం, కానీ వాటి అడ్రస్ లేదు. హల్లెలూయా. వాటి అడ్రస్లు ఏవి కూడా లేవు. కానీ యేసు ప్రభుతో ఉన్నటువంటి శిష్యులతో ఉన్నటువంటి యేసు ప్రభుతో ఒక్క ధోని మాత్రమే అక్కడ కనబడతా ఉంటుంది కదా. ఇది నేను జ్ఞాపకం చేస్తూ ఉంటున్నాను. అనేకమైనటువంటి తుఫానులు నీ కుటుంబం మీదకి రేగుతూ ఉంటాయి. నీ కుటుంబం మీదకి, నీ బిడ్డల మీదకి, లేక సంఘం మీదకి, లేక సమాజం మీదకి తుఫానులు రేగుతూ ఉంటాయి. అవి అనుకుంటూ ఉంటాయి ఈ చిన్న వాటిని మేము మింగేస్తాము అని అనుకుంటా ఉంది. హల్లెలూయా. కానీ జరిగినటువంటి ఆశ్చర్యమైనటువంటి కార్యం ఏంటంటే అంతకుముందుకు ఎప్పుడు కూడా అలాగ జరగలేదు. ఆ రోజు ఒక అద్భుతమైనటువంటి రోజు. ఎందుకంటే తుఫాను ఆశ్చర్యపోయేటువంటి తుఫాన్ అక్కడ వచ్చింది. హల్లెలూయా. అందరూ దేవునికి మహిమ చెల్లిద్దామా? హల్లెలూయా. పిల్లరా, తుఫానుకే తుఫాన్ వచ్చింది అక్కడ. ఏంటంటే సృష్టికర్త అయినటువంటి దేవుడు ఆయన లేచి నిల్చున్నాడండి. ఎవరండి? సృష్టికర్త అయినటువంటి దేవుడు. ఏ సముద్రమునైతే సృష్టించాడో, ఏ ఆకాశమును భూమిని సృష్టించాడో ఆయన లేచి నిల్చున్నాడు. ఇంకా సముద్రానికి తుఫాను కనిపించింది. అప్పుడు అర్థమైపోయింది ఎవరు లేచారని. వెంటనే ఆయన లేచి ఏమంటాడు అక్కడ చదవండి ఒకసారి, ఆ మాట చదువుదాం. అందుకు ఆయన లేచి గాలిని గద్దించి నిశ్శబ్దమై ఊరుకుండమని సముద్రముతో చెప్పెను. గాలి అణిగి మిక్కిలి నిమ్మలమాయెను. హల్లెలూయా. ప్రియులారా, ఈ దినము దేవుని యొక్క వాక్యాన్ని ధ్యానం చేసుకుంటా ఉన్నాము. ఆయన లేచంట గాలిని గద్దించాడంట కదా. గాలిని గద్దించేవారు ఈ లోకంలో ఎవరైనా ఉన్నారా? ఉంటే ఆయన ఎవరండి? యేసుక్రీస్తు. ఎందుకంటే ఆయన సర్వశక్తిమంతుడు. ఆయన కనుక దేని మీదైనా కూడా ఆయనకి అధికారం ఉందని ఇక్కడ రుజువు చేస్తూ ఉంటున్నాడు. గాలిని గద్దిస్తూ ఉంటున్నాడు. హల్లెలూయా. సముద్రాన్ని ఏమంటున్నాడు? గద్దిస్తూ ఉంటున్నాడు. సముద్రం కూడా ఏమైపోయిందంటే నిమ్మలించిందంట. ఆమె ఏం చెప్దామా? ఈరోజు నీ కుటుంబ జీవితంలో, లేక నీ వ్యక్తిగత జీవితంలో సముద్రము పొంగిందా? గాలి, బలమైనటువంటి గాలి వీస్తూ ఉందా? అయితే భయపడవద్దని జ్ఞాపకం చేస్తూ ఉంటున్నాను. అయితే కృంగిపోవద్దని తెలియజేస్తూ ఉంటున్నాను. అయితే నిరాశకు లోనవద్దని తెలియజేస్తూ ఉంటున్నాను. దేవుని యొక్క
సేవకునిగా. ప్రియమైనటువంటి దేవుని బిడలారా, ఇది నేను జ్ఞాపకం చేస్తూ ఉంటున్నాను. పరిశుద్ధ గ్రంథంలో నుంచి చక్కటి వాక్యం మనకి ఇక్కడ పరిశుద్ధాత్మ దేవుడు బోధిస్తూ ఉంటున్నాడు. అనేకమైన కుటుంబాలు గాలికి కొట్టుకొని పోతూ ఉంటాయి, అనేకమైన కుటుంబాలు సముద్రంలో కలిసిపోతూ ఉంటాయి. అయితే ఈరోజు యేసయ్య నీకు నిరీక్షణకరమైనటువంటి ఆదరణకరమైనటువంటి మాటను తెలియజేస్తూ ఉంటున్నారు. ఎందుకంటే ఆయన గాలి మీద, సముద్రం మీద, అన్నిటి మీద కూడా ఆయన అధికారం కలిగినటువంటి దేవుడు కనుక ఆయన లేచి గాలిని గద్దిస్తూ ఉంటున్నాడు. అయితే ఈరోజు నీ జీవితంలో కూడా తుఫానుకి అటు ఇటు కదులుతున్నావా? సముద్రపు అలల చేత కొట్టబడతా ఉంటున్నావా? లేక సముద్రం పొంగినటువంటి ఆ పొంగుకు భయపడిపోతూ ఉన్నావా? ఈ దినము జ్ఞాపకం చేస్తూ ఉంటున్నాను. భయపడవద్దని తెలియజేస్తూ ఉంటున్నాను. ఆర్థిక సమస్యలైనటువంటి అలలు, అనారోగ్యమైనటువంటి ఉప్పెనలు, లేక భయంకరమైనటువంటి పరిస్థితులైనటువంటి గాలులు నీ మీదకి వీస్తున్నాయా? అయితే భయపడవద్దు. కానీ నీ యొక్క నావలోకి, లేక నీ ఇంటిలోకి, నీ హృదయంలోకి యేసయ్యని ఆహ్వానించు. యేసయ్యని ఆహ్వానించు. పరిశుద్ధాత్మ దేవుడు నీకు ధైర్యం ఇస్తాడు. నువ్వు లేచి గద్దించాలి. గాలిని యేసయ్య గద్దించిన విధముగా నువ్వు గద్దిస్తే, సముద్రాన్ని గద్దిస్తే అవి నిమ్మలమైపోతాయి. హల్లెలూయా. అందుకనే బైబిల్ గ్రంథంలో 365 సార్లు భయపడవద్దని అర్థం ఇచ్చేటువంటి వచనాలు కనబడతా ఉంటున్నాయి. కనుక ఈ లోకంలో దేనికి కూడా భయపడకూడదు. భయపడితే అది మనల్ని భయపెడుతుంది, నిలబడితే అది భయపడుతుంది. హల్లెలూయా. కనుక ప్రియులారా, ఈ యొక్క సమయంలో దేవుని యొక్క వాక్యం మనకి చక్కగా బోధిస్తూ ఉంది. చిన్న దోణె పెద్ద తుఫాను. ఏంటండి? చిన్న దోణె పెద్ద తుఫాను. పెద్ద తుఫాను అనుకుంది చిన్న దోణె మింగేస్తానని, కానీ మింగేయగలిగిందా? పెద్ద తుఫాను, పెద్ద సముద్రము యేసయ్య ముందు చేతులు కట్టుకొని నిలబడింది. ఈరోజు నీ ముందు కూడా సమస్యలు కానీ ఏవైనా కూడా చేతులు కట్టుకొని నిలబడతాయి. నువ్వు దేవుని కొరకు నిలబడితే నీ ముందు అవి నిలబడతాయని దేవుని సేవకునిగా జ్ఞాపకం చేస్తూ ఉంటున్నాను. హల్లెలూయా. కాబట్టి ప్రియమైన దేవుని బిడ్డలారా, చూడండి, మరొక రెఫరెన్స్ని జ్ఞాపకం చేసుకుందాం. మరొక రెఫరెన్స్ చదువుకుందాం. యోనా గ్రంథం 1వ అధ్యాయము 4వ వచనాన్ని చదువుకుందాం. యోనా గ్రంథం 1వ అధ్యాయము 4వ వచనాన్ని చదువుకుందాం. అయితే యెహోవా సముద్రము మీద పెద్ద గాలి పుట్టింపగా సముద్రమందు గొప్ప తుఫాను రేగి ఓడబద్దలై పోవు గతి వచ్చెను. ఆమేన్. యోనా గ్రంథాన్ని పరిశీలించినట్లయితే యోనా మనందరికీ సుపరిచితుడు. ఆయన ఒక ప్రవక్త. దేవుడు యోనాను నినివే పట్టణానికి వెళ్ళి మారు మనసు నిమిత్తము సువార్త ప్రకటించమని చెప్పినప్పుడు యోనా దేవుని యొక్క మాట వినకుండా అతడు తర్షీసు వెళ్ళిపోతున్నాడు. బైబిల్ గ్రంథంలో రాయబడి ఉంది, వాడ నావికులతో కూడి యెహోవా సన్నిధిలో నిలబడకుండా, దేవుని యొక్క చిత్తాన్ని లోబడకుండా, నినివేకి వెళ్ళకుండా తర్షీసుకి వెళ్ళిపోతూ ఉన్నాడు. ఈరోజు ఎవరితో కూడి నీవు దేవుని సన్నిధిలో ఉండకుండా వెళ్ళిపోతూ ఉన్నావు? దేవుని యొక్క సన్నిధిలో నీవుంటే దేవుని చిత్తం ఏంటో దేవుడు బయలుపరుస్తాడు. దేవుడు సన్నిధిలో నీవుంటే ఆయన స్వరాన్ని నువ్వు వింటావు, ఆయన ప్రత్యక్షతను చూస్తావు. ఆయన నిన్ను దర్శించేటువంటి స్థలము దేవుని యొక్క సన్నిధి. కానీ దేవుని యొక్క సన్నిధిలో ఉండకుండా ఈరోజు ఎవరితో కూడి, యవ్వన బిడ్డ, ఈరోజు దేవునితో సూటిగా మాట్లాడుతూ ఉంటున్నాడు. దేవుని యొక్క సన్నిధిలో ఉండకుండా
ఎవరితో కూడి నీవు ఎక్కడికి వెళ్ళిపోతా ఉన్నావు? నీవు క్రైస్తవుడు అని పేరు పెట్టుకున్నావు, దేవుని బిడ్డవని అనుకుంటా ఉన్నావు, కానీ దేవుని యొక్క సన్నిధిలో నిలవబడకుండా, దేవుని యొక్క మందిరంలో నిలబడకుండా, ప్రార్థనలో ఉండకుండా, ఆరాధించే సమయంలో ఉండకుండా, వాక్యాన్ని ప్రకటిస్తున్నప్పుడు ఉండకుండా ఎవరితో కలిసి ఎక్కడికి వెళ్ళిపోతున్నావు కదా? చిన్ననాటి నుంచి వాక్యాలన్నీ మాకు తెలిసినవే, ప్రసంగాలు విన్నవే అని అనిపిస్తూ ఉందా? ఇది నేను జ్ఞాపకం చేస్తూ ఉంటున్నాను. దేవుడు సూటిగా నీతోనే మాట్లాడుతూ ఉంటున్నాడు. ఎందుకంటే యెహోవా సన్నిధిలో ఉండకుండా, ఒక ప్రవక్త దేవుని సన్నిధిలో ఉండాలి, దేవుని యొక్క స్వరాన్ని వినాలి, దేవుని యొక్క మాటని ప్రజలకు అందించాలి. అందుకే దేవుడు ప్రవక్తను ఏర్పాటు చేసుకున్నాడు. కానీ ఈ ప్రవక్త యెహోవా సన్నిధిలో ఉండకుండా తర్షీషుకు వెళ్ళిపోతున్నాడు ఓడ నావికులతో కలిసి. ఈరోజు అన్యులతో కలిసి ఎక్కడికి వెళ్తున్నావు? ఈరోజు స్నేహితులతో కలిసి ఎక్కడికి వెళ్తా ఉంటున్నావు? ఈరోజు వాళ్ళతో వీళ్ళతో కలిసి ఎక్కడికి వెళ్ళిపోతున్నావు? దేవుడు నీతోనే మాట్లాడుతూ ఉంటున్నాడు. ఎందుకంటే పిల్లరా, జ్ఞాపకం చేస్తూ ఉంటున్నాను, యోనా దేవుని యొక్క మాట వినకుండా ఆ నావికులతో కూడి తర్షీషు వెళ్ళిపోతూ ఉన్నాడు. వెళ్ళిపోతూ చివరికి హాయిగా ఆ నావలో నిద్రపోతూ ఉంటున్నాడు, ఆ పడవలో చక్కగా నిద్రపోతూ ఉంటున్నాడు, మరి గురకబెట్టి నిద్రపోతూ ఉంటున్నాడు. భయంకరమైనటువంటి తుఫాను రేగింది, సముద్రం పొంగిపోయింది, వాడ బద్దలైపోయే గతి వచ్చింది. అయినా ఇంకా అర్థం కావటం లేదు. దీన్ని జ్ఞాపకం చేస్తూ ఉంటున్నాను. వాడ బద్దలైపోయి స్థితి వస్తున్నా కూడా అనేకులకు అర్థం కావటం లేదు. మేము నెమ్మదిగానే ఉన్నామనుకుంటున్నారు, మేము ప్రశాంతంగానే ఉన్నామనుకుంటున్నారు. యోనా కూడా అదే పరిస్థితిలో ఉంటున్నాడు. ఆ నావికులందరూ కూడా బలముగా తెట్లు వేస్తూ ఉంటున్నారు. వాడు సులకను చేయడానికి ఉన్న సరుకులను కింద పడేస్తూ ఉంటున్నారు. ఎందుకంటే అలాగైనా కూడా బ్రతుకుతామేమో అనుకొని చివరికి వారి దేవతలకు వారు ప్రార్థన చేస్తూ ఉన్నారు. కానీ యోనా అయితే ఏమి పట్టినట్టుగా నిద్రపోతూ ఉంటున్నాడు. దేవుని సేవకుడా, విశ్వాసి, దేవుని బిడ్డ, ఎలాగా నీ ఇంటిలో ఉంటున్నావు? దేవుని సన్నిధిలో నిలబడకుండా ఏ విధంగా నీవు జీవిస్తూ ఉంటున్నావు? యోనా వలె నిద్రపోతూ ఉన్నావా? ఈరోజు పరిశుద్ధాత్మ దేవుడు నీతో మాట్లాడుతూ ఉంటున్నాడు. హల్లెలూయా, హల్లెలూయా. పరిశుద్ధాత్మ దేవుడు ఈరోజు సూటిగా నీతోనే మాట్లాడుతూ ఉంటున్నారు. ఎంతమంది వాక్యాన్ని వింటున్నారో పిల్లారా, చూడండి, యోనా ఓడ బద్దలైపోతా ఉన్నా కూడా నిద్రపోతూ ఉన్నాడు. మిగతా వాళ్ళందరూ కూడా వారి దేవతలకు ప్రార్థన చేస్తున్న యోనా మాత్రము ప్రార్థన చేయలేకపోతూ ఉంటున్నాడు. వాడ నాయకులు ఒకడు వచ్చి, ఓయి నిద్రపోతా, నీకేం సంభవించింది? ఒక పక్క తుఫాను రేగి, ఒక పక్క సముద్రం పొంగిపోయి వాడ బద్దలైపోతూ ఉంటే, ఎక్కడ చచ్చిపోతామని మేము వేదన పడతా ఉంటే నువ్వు ఎలా నిద్రపోతున్నావు అని యోనాని ఒక అన్యుడు అడుగుతూ ఉంటున్నాడు. యోనా చెప్తా ఉన్నాడు, చక్కటి ఆన్సర్ చెప్తున్నాడు. నేను హెబ్రీయుడను, నేను దేవుని ప్రవక్తను, దేవుని యొక్క చిత్తానికి లోబడలేదు, ఆయన సన్నిధిలో ఉండలేదు, ఆయన చెప్పిన చోటికి నేను వెళ్ళడం లేదు, అందుకే ఈ సముద్రం పొంగింది, ఈ గాలి వచ్చిందని ఈ ప్రవక్త వారితో చెప్తా ఉంటున్నాడు. హల్లెలూయా, హల్లెలూయా. పిల్లారా, ఇది నేను జ్ఞాపకం చేస్తుంటున్నాను. వాక్యం వింటున్నాను. నీవు ఓడ బద్దలైపోతా ఉంది, జాగ్రత్త. కనుక సముద్రం పొంగి నీ మీదకి రాకముందే, తుఫాను రేగి నీ ఇంటిని కొట్టివేయకముందే మేల్కో. అందుకే లెమ్ము తేజరిల్లుము అని ఎఫెసీ పత్రికలో రాయబడి ఉంది. అందుకే పిల్లరా, మన టీవీ కార్యక్రమానికి లెమ్ము తేజరిల్లుము, అరైజ్ అండ్ షైన్ అనేటువంటి మాటను పెట్టడం జరిగింది. యోనా
తన తప్పేంటో తెలుసుకుంటా ఉన్నాడు. ఎందుకు ఇదంతా జరుగుతుందో అర్థం చేసుకొని తోటి వారితో చెప్తా ఉన్నారు. వాళ్ళు అడుగుతున్నారు, అయితే మేము నీకేం చేయాలి? వాళ్ళెంతో ప్రయత్నం చేశారు కానీ వాడను కాపాడలేకపోయారు. ఈరోజు ఎవ్వరు కూడా నిన్ను కాపాడలేరు. నువ్వు అనుకుంటున్నావు నీ స్నేహితులు కాపాడుతారని, నువ్వు అనుకుంటున్నావు నీ ధనం కాపాడుతుందని, నువ్వు అనుకుంటున్నావు నీ బలం కాపాడుతుందని, అవి ఏవి కూడా కాపాడలేవు. జ్ఞాపకం చేస్తున్నాను దేవుని బిడ్డలారా. ఎందుకంటే యోనా మరి తన తప్పును తెలుసుకున్నాడు. అందుకనే వాళ్ళతో ఒప్పుకున్నప్పుడు వాళ్ళు అంటున్నారు, మేము నీకేం చేయాలి అన్నప్పుడు యోనా చెప్తున్నాడు, నన్ను తీసి ఈ సముద్రంలో పడవేయండి, ఎందుకంటే ఇది నా వల్లే వచ్చింది కనుక అని అంటూ ఉన్నాడు. కారణం ఏంటంటే వారు చీట్లు వేశారు. ఆ చీట్లు వేసినప్పుడు పేరు కూడా యోనాదే రావటం జరిగింది. అందుకు వాళ్ళు అడిగిన తర్వాత ఇవన్నీ విషయాలు యోనా వారితో పంచుకుంటూ ఉన్నాడు. ఇలా వారు తీసుకొని యోనాను ఎత్తి సముద్రంలో పడివేశారు. దేవుని సన్నిధిలో నుంచి నువ్వు ఎక్కడికి వెళ్ళిపోదాం అనుకుంటున్నావు? దేవుని సన్నిధిలో నుంచి ఎంత దూరంగా వెళ్ళిపోగలుగుతావు నీవు? దావీదు అంటాడు, ఆకాశంకి ఎక్కిన అక్కడ నీవు ఉన్నావు, పాతాళంలోకి వెళ్ళిన అక్కడ నీవు ఉన్నావు, నేను ఎక్కడికి వెళ్ళినా కూడా అక్కడ నీవు ఉన్నావు అంటున్నావు. కనుక ఇది నాకు జ్ఞాపకం చేస్తున్నాను, ఎక్కడికి వెళ్ళిపోగలుగుతావు? తప్పిపోయిన కుమారుడు తండ్రిని విడిచిపెట్టేశాడు, ఆస్తిని అంతా తీసుకుని వెళ్ళిపోయాడు, ఇష్టాసనం ఖర్చు పెట్టేశాడు. ఎన్ని దినాలు ఉండగలిగాడు? తిరిగి తండ్రిని జ్ఞాపకం చేసుకొని అనుకుంటున్నాడు, తండ్రిని ఎదుట నేను పాపం చేశాను, కూలి వాళ్ళు ఒకరికన్నా చేర్చుకొని ఒప్పుకుంటానని తన హృదయంలో అనుకొని తిరిగి వచ్చేసాడు. వచ్చి పశ్చాత్తాపడుతూ ఉన్నాడు. తప్పిపోయిన కుమారుడు, చిన్న కుమారుడు తిరిగి వస్తుండగానే తండ్రి పరిగెత్తుకుని వెళ్ళి వాని మీద పడి ముద్దు పెట్టి చేర్చుకుంటా ఉన్నాడు. ఈరోజు నీవు కూడా దేవుని వాక్యాన్ని వింటున్న నీవు కూడా దేవుని సన్నిధిలో నుంచి తప్పిపోయావేమో, దేవుని యొక్క మందిరంలో నుంచి తప్పిపోయావేమో, ప్రార్థనలో నుంచి పారిపోతున్నావేమో, ఆరాధనలో ఉండకుండా ఆటలాడుతున్నావేమో. కనుక నీ తప్పేంటో తెలుసుకొని పశ్చాత్తపడి దేవుని సన్నిధికి వస్తే గొప్ప ఆశీర్వాదం ఈరోజు నీకు దేవుడు అనుగ్రహిస్తాడు. చివరికి ఒక మాట చెప్పాలనుకుంటున్నాను. చిన్న యోన పెద్ద చేప. చెప్పండి ఏంటండి? చిన్న యోన పెద్ద చేప. ఒక పెద్ద మత్స్యము యోనాను మింగింది. ఎందుకంటే దేవుడే పంపించాడు కనుక. 3 దినాలు యోన చేప యొక్క కడుపులో ఉండి ప్రార్థన చేస్తున్నాడు. హల్లెలూయా. దేవుని సన్నిధి నుంచి పారిపోయినటువంటి యోన నావలో ఉన్నప్పుడు ప్రార్థన చేయలేదు, కానీ ఎక్కడ ప్రార్థన చేస్తున్నాడండి? చేప కడుపులో ఉన్నప్పుడు ప్రార్థన చేస్తూ ఉన్నాడు. నాచులో ఉన్నప్పుడు ప్రార్థన చేస్తున్నాడు. అంటున్నాడు, పాతాళంలోను గర్భంలోను అంటూ ఉన్నాడు. అనేకమైన పదాలు వాడుతూ ఉన్నాడు యోన. రారా, ఈ దినమే దేవుడు నిన్ను దర్శిస్తూ ఉంటున్నాడు, రా దేవుని సన్నిధికి. ఈ దినమే దేవుడు నిన్ను దర్శిస్తున్నాడు, రా ప్రార్థనకి. లేదా యోన వలె నీవు కూడా చేప కడుపులో ప్రార్థన చేయాల్సినటువంటి పరిస్థితి ఏర్పడతావు. తప్పిపోయిన కుమారుడు పందులు పొట్టు కూడా దొరకనప్పుడు ప్రార్థన చేసినటువంటి పరిస్థితి కనబడతా ఉంది. హల్లెలూయా. ప్రియమైనటువంటి దేవుని బిడ్డ, ఇది నేను జ్ఞాపకం చేస్తూ ఉంటున్నాను. కానీ చిన్న యోన పెద్ద తుఫాను, చిన్న యోన పెద్ద చేప. దేవుని యొక్క కృపను బట్టి యోన తప్పించబడ్డాడు చేప కడుపులో నుంచి 3 దినాల తర్వాత. యోన సువార్త ప్రకటిస్తే నినివే పట్టణం అంతా కూడా మారిపోయింది. ఎంత కృప కదా. ఈరోజు నీవు కూడా దేవుని యొక్క సన్నిధిలో ఉంటే, దేవుని యొక్క మాటను వింటే నీ ద్వారా కూడా ఎంతమంది మార్చబడతారో, ఎంతమంది సువార్తను అందిస్తావో, ఎంతమంది నీ ద్వారా కదిలించబడతారో. కాబట్టి ప్రియమైనటువంటి దేవుని బిడ్డలారా, ఇది నేను జ్ఞాపకం చేస్తూ ఉంటున్నాను కదా. యోనా జీవితం మనకు ఒక మాదిరిగా కనబడతా ఉంది. ఈరోజు మన యొక్క వాక్యాంశం ఏంటండి? చిన్న వర్సెస్ పెద్ద కదా. స్మాల్ వర్సెస్ బిగ్. చిన్నతోనే
పెద్ద తుఫాను, చిన్న యోన పెద్ద మత్స్యము కదా. ప్రియమైన దేవుని బిడ్డారా, ఎందుకు ఈ మాటలు జ్ఞాపకం చేస్తున్నానంటే, ఇది దేవుని వాక్యం వింటున్న నీవు దేవుని వైపు త్రిప్పబడాలి, దేవుని యొక్క సన్నిధి వైపు త్రిప్పబడాలి. అది దేవుడు ఈరోజు వాక్యం ద్వారా పరిశుద్ధాత్మ దేవుడు కోరుకుంటా ఉన్నాడు. హల్లెలూయా, హల్లెలూయా. కనుక దేవుడి మాటలు దీవించి ఆశీర్వదించును గాక. ఆమేన్ చెప్దామా? ఆమేన్. తల్ల వంచినట్లయితే ప్రార్థన చేసుకుందాం. దేవుని యొక్క వాక్యాన్ని వింటున్నటువంటి నీవు ఒకసారి నెమరు వేసుకో, ఒకసారి నెమరు వేసుకో. సహోదరి సహోదరుడా, దేవుని యొక్క వాక్యాన్ని నెమరు వేసుకో. ఇది నా పరిశుద్ధాత్మ దేవుడు సూటిగా ఈ యొక్క వాక్యము ద్వారా, ఈ కార్యక్రమం ద్వారా నీ ఇంటిలోకి, అలాగే నీ హృదయంలోకి వ్యక్తిగతంగా నీతో మాట్లాడుతూ ఉంటున్నాడు. దేవుని సన్నిధిలో వండుకున్నటువంటి నీవు తిరిగిరా. తప్పిపోయిన కుమారుడు యొక్క తండ్రి ఎలాగైతే ఎదురు చూస్తూ ఉంటున్నాడో, ఈరోజు మన తండ్రి అయిన యేసయ్య కూడా నీ కోసం అలాగే ఎదురు చూస్తూ ఉంటున్నాడు. ప్రార్థన చేసుకుందాం. తల వంచినట్లయితే ప్రార్థన చేసుకుందాం. నజరేయుడా, నమ్మదైనటువంటి వాడా, గొప్పవాడా, నీకే వందనాలు చెల్లిస్తూ ఉంటున్నాం తండ్రి. ఈ దినం నాయన నువ్వు ఇచ్చినటువంటి అద్భుతమైన సందేశం బట్టి వందనాలు. మా జీవితాలు సరి చేసుకోవడానికి ప్రభువా కృప చూపించినందుకు వందనాలు చెల్లిస్తూ ఉంటున్నాను. అయ్యా యోనా నాయన, మా తండ్రి నాయన, నిలువేకి వెళ్ళకుండా తర్సీస్కి వెళ్ళి ప్రభు భయంకరమైనటువంటి తుఫాన్లో, అయ్యా భయంకరమైనటువంటి ఉప్పెనలో ఇరుక్కుని ఉంటున్నాడు తండ్రి. నీ కృపను బట్టి యోనాను కాపాడిన దేవుడు ప్రభా, మేము నీ సన్నిధిలో నిలబడడానికి సహాయం చేయండి. నీ మందిరంలో పచ్చిన ఒలివ మొక్క వలె తను నిలబడడానికి కృప చూపించమని ప్రార్థన చేస్తున్నాం. నీ మాటలు విని బోధించడానికి సహాయం చేయండి. నిన్ను ఆరాధించడానికి కృప చూపించండి. ప్రార్థించడానికి సహాయం చేయండి దేవా. నీకు వందనాలు నాయన. యా అనేకమైన నినివే పట్టణాలు మార్చబడ్డానికి ప్రభా, యా తండ్రి మమ్మల్ని ఒక సాధనములుగా వాడుకోమని ప్రార్థిస్తున్నాను దేవా. తండ్రి విత్తబడిన వాక్యం వ్యర్థము కాకుండా తండ్రి కృపలో ఫలింపజేసి సహాయం చేయమని యేసు నామములో అడుగుచున్నాను తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రియమైనటువంటి దేవుని బిడ్డలారా, సందేశాలు మనందరినీ కూడా ఉజ్జీవపరుస్తున్నాయి కనుక ప్రార్థన చేయండి. అదేవిధంగా ఒక చిన్న ప్రకటన ఉంది. మరి వివాహం కావాల్సినటువంటి వారు కింద నంబర్స్కి కాల్ చేయండి. మరి మ్యాట్రిమోనీకి చక్కటి సంబంధాలు మరి ఏర్పాటు చేయడం జరుగుతుంది. బైబిల్ చెప్తుంది వివాహం అన్ని విషయములలో ఘనమైనదని. కాబట్టి ఆ వివాహం ఘనముగా జరుగునట్లుగా ప్రార్థన పూర్వకంగా ముందుకు వెళ్దాం. ఈ యొక్క కింద నంబర్స్కి కాల్ చేయండి. మే గాడ్ బ్లెస్ యు ఆల్. దేవుడు మనందరినీ కూడా దీవించును గాక. ఆమేన్.